ภาษาอีสานฝากต้อนพี่น้องเฮาเช้านี้ ขอเสนอคำว่าตาดครับ ตาดเขียน ตอเต่า สระอา ดอเด็ก รวมกันแล้วอ่านว่าตาดครับ ตาดมีอยู่หลายความหมายเด้ ความหมายแรกนี่เป็นคำนาม เอิ้นลานหินที่เป็นสั้นๆ หรือว่าลานหินที่เป็นพักๆ เอิ้นว่าตาด น้ำตกจากภูเขาซึ่งมีหินเป็นสั้นๆ เอิ้นว่าน้ำตกตาด อย่างเช่น น้ำตกตาดโตนตาดก็ว่านะครับ น้ำตกตาดโตน ตาดต่างๆ เนี่ยนะครับ ตาดความหมายที่สอง เป็นชื่อพันธุ์ไม้ชนิดหนึ่งครับ หน่วยมันสิมีรสออกฝาดๆ ใช้เฮ็ดยา เอิ้นว่าหมากตาด ว่าซั่นครับ ตาดอีกความหมายหนึ่ง หมายถึงลานหิน พะลานหินนะครับ หรือว่าตาดอีกความหมายหนึ่งนี่เป็นคำนามคือกัน หมายถึงไม้กวาดด้ามยาวๆ ครับ มักใช้กวาดลานวัด เอิ้นว่ากวาดตาดครับ ตาดในความหมายตัวนี้นี่ เอามาจากพจนานุกรมภาษาอีสานโดยอีสาน 108 แต่ก่อนหน้านี้ทั้งเบิดนั่นเอามาจากสารานุกรมภาษาอีสานไทยอังกฤษ โดยดอกเตอร์ปรีชา พินทอง อังกฤษ ทองสำริด นำมาเว้าจาสู่พี่น้องเฮาได้ฮู้ทราบกัน